냉장고에 보관하면 안 되는 음식들 알고 계셨나요? 마늘은 냉장 보관하면 곰팡이와 독소가 생길 수 있어요. 껍질을 벗기지 않은 상태로 서늘하고 건조한 곳에 보관하세요. 반면 깐마늘은 통마늘과 달리 밀폐용기에 키친타월을 깔고 뚜껑을 닫아 습기를 차단한 채 0도에서 4도 사이에서 냉장 보관을 하는 것이 좋아요. 토마토는 냉장 보관하면 숙성이 멈추고 표면이 쭈글쭈글해지면서 당도가 떨어지면 냉장고의 찬 공기 탓에 수분이 감소합니다. 그래서 당도가 떨어지고 비타민C 함유량도 줄어들어요. 실온에서 햇빛을 피해서 보관하세요. 마요네즈는 저온에서 성분이 분리될 수 있어요. 약 10도에서 30도 사이에 보관해야 각각의 성분이 분리되지 않는다고 해요. 개봉 후에는 냉장 보관하되 냉장고 문 쪽 선반에 두는 것이 좋아요. 이제 냉장고에 보관할 때 더 신경 써야겠죠? 좋아요와 구독 부탁드려요.